Hi everyone and welcome back. How are you guys today, you guys? I am so excited to be back today. We're back with yet another Xenia Heroes reaction. You guys look us right now. I don't know how I feel about today. Look, on one hand, I'm very excited because if you guys have been watching this with me, you know how much I just honestly I've been loving the show. Getting to see more of them and of their personality just kind of shine through. I have loved so much, and if anything, I feel like this has pulled me deeper and deeper. And for anyone who may be wondering or who even cares, I did buy like a signed copy of the album. I actually bought two. I'm hoping I don't get two of the same album with the same member signature, but we'll kind of cross that bridge when we get there. But keep that in mind, okay? Keep that in mind. But you guys, they're a mess. Like it's bad. They're a mess, and it's very, very endearing. Don't get me wrong, but holy shit, wow. Wow, and I feel like it's just gonna get worse. It's just gonna get worse as we go along, and I'm quite nervous about that. Look, I'm excited because I really want to see what happens next, and at some point I'm hoping that we get caught up with the show. But oh my god, I'm scared. I am scared. But you know what? I feel like it's gonna be fine. I feel like we're gonna be fine. Hopefully, maybe. I don't know. But we're here and we're gonna do it. Excuse me. So today we're moving on to the next two episodes. Excuse me, which is episode 4 and episode 5. For anyone who didn't watch the last two, or more of the last one, we are in the midst of a rock, paper, scissor, find the what the thing game. Holy shit, I feel like this is going to be a mess. So we're gonna get into it, and oh god, let's see what happens. Let's go. Oh my god. Yep. The rock, paper, scissors race has started. Oh god. 카드를 찾으러 가볼까요? Let's do it. 이런 데 카드가 있다고요? 이게? 이게 여기 쓸 수가 없을 것 같은데? 가까운. 아, 너무 쓸 수가 없을 것 같은데? 가까운. 아, 뭔가 들어갈 만한 곳? I feel like some of them might be easy to find, some of them, no. Oh, get it? Yay! Nope, it's just sitting there. But it could be in a box. 아, 딱 예상한 대로 하나 있었어가지고 쉽게 찾았네요. 어디 있으려나? 제가 지나쳐 왔을까요, 카드를? Oh god. 아, 이런데 여기가 아닌가? 어디지? 제가 카드가 빵장이기 때문에 좀 굉장히 급하게 좀 찾아야 되는데. That's so cute, that arch. 뭐야, 진짜 모르겠다 이거. 재밌겠는 걸 어디 쓰려나. Oh god. 아, 제가 또 이런 찾는 걸 못해가지고. 어? 뭐지? 오? 오? He's so cute. 아, 찾았고요. I have noticed, by the way, in like the last couple of episodes that we watched, that Jungsu in particular, he has this habit of like blinking, and it's honestly it's so endearing. But I've noticed that he does it a lot when he's speaking, and it's honestly it's adorable. I kind of love it. See, he does it, and it's so cute. Obviously, he blinks, but if you know, you know. I don't know. Ooh. You said you weren't good at finding stuff. Did he not the third one? Oh my god. Box? 지석이 신발 아래 붙어 있는 거 아니야?
여기까지. Oh my god. 어떻게 생겼을까? 어, 뭔가 기차 있을 것 같다. 재밌네. 아, 소문 뜨겠습니다. 와. 와, 이런 거 진짜 못하는데. 와. 우와. 와. 진짜 못하는 것 같은데. 아, 어디 있지? 저기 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 대박. 혹시 카드 찾으셨나요? 예, 아, 이거 비밀이거든요. 있었어요? 없더라고요. 잘 찾아보세요. 있었구만, 있었구만. He's like, I know it's someone. 지쳐지는 느낌. 안 돼! 설마 막 이런데 막. 있을 리가 없죠. 네. 설마 막 다시 막 두 번째 카드. 있을 리가 없죠. 네. No way, I knew it. 준 씨. 혹시 몇 몇 장 찾으셨어요? 저 진입 파악 중. 아, 네. I'm doing you to the area. 이제 돈은 어디? No. 저 분명 지금 카드를 찾으러 왔는데. 어. 야, 도설미가 없는 건가? 여기 뭐 귀요미들 사이 없나? 빠밤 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 빠밤. 오? 물이나 좀 싸볼까요? 오! Oh, it's empty because he took it out. 빵이네. Oh no. He put the envelope back inside. 빵. 에이. Oh. 어디 있을까? 어? 오? 아, 이런 데 있구나. 자, 하나 찾았습니다. 자, 과연 oh my God. 어떤 카드가 있을지. 아, 보자기. 보자기가 있습니다. 현재 저는 By the way, I'm sorry. I'm drinking Red Bull. Red Bull. Sorry. 보 세 장과 묵 세 장, 찌 한 장이 있습니다. 찌가 한 장밖에 없는 상황이니 가위를 좀 많이 찾아야 될 것 같아요. 어? 오? 발견. Oh, that one was good hidden. Good hidden. Embarrassed. 자, 하나 또 발견했습니다. Oh my god, the editors. 빨간색 카드일지? 오! 오? 제가 찾던 빨간색 카드. 운이 아주 잘 따라주네요. 오, 하나 또 찾았어! 오? 어어, 어어! 어, 저 뭐 노란색 있잖아! 저 잠시만! Oh no! 어, 내가 잘못 봤나? 아, 뭐 있었던 것 같은데? 뭐 없었어요. 아, 뭐 있었던 것 같은데? 없습니다. There was nothing. 아, 네. 아, 발견했고요. 아, 아깝다. 아이고, 게임이 너무 저한테 유리한 상황으로 가는 것 같은데. 아, 어, 뭐지? 아, 권희 형 같이 다니면 안 되는데. 이거 맞나? 아, 이렇게 부끄럽네요. 아, 어디 있는 거야? 혹시 힌트가 없을까요? 카드. 힌트인데 손 한번 보여주세요. 여기 있어요? Right here. 제가 크게 잘 모르고요. It doesn't matter. 이렇게 이렇게 막 하시더라고요. 이렇게 이렇게 막 하시더라고요. 좋아. 좋아. 아, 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 아. 여기 끝났나요? 아니, 저기 힌트는. 오, oh, no. 오, oh, no. 오. 야,
Okay, he's good. He's good. Oh, no. 벌써 저 지금 4장. Holy shit, 제가 wow. 지금 애들보다 카드가 많이 없기 때문에 빨리빨리 많이 찾아놔야 돼요. 아, 뭔가 하나 더 찾을 수 있을 것 같아. 이런 기적인 느낌이 온단 that? 말이지. 오? 저 보시죠? 감 좋다니까요. 제가 제일 잘 찾는 거 아닐까요? 제가 봤을 땐 저 오늘 좀 느낌이 좋습니다. 어? 마침 주현이를 발견했어요. 어이, 정 사장님. 주현 씨? 네, 정 사장님. 눈앞에서 놓치셨어요. 몇 개를 찾으셨죠? 저 지금 I'm still getting used to the air. 진짜요? 지리파. Oh no, the poor boy. Oh, 찾으셨죠? No. 저 지금 지리 파악 중. 어? 진짜요? 지리 파악 중. 저도 지리 파악 중이에요. Getting used to it. 아니 이렇게 있다고? 하나를. Oh. 전 춤도 췄는데. I even taste to get it. Oh no. 없나? 아, 하나밖에 좀 아쉬운데. 정수형 찾았어요? 나 찾았지. 어, 찾았어요? 주연이 보자마자 찾았단 말이지. 너 얼마나 찾았어? 하나? 아니, 하나 하고 일단 보였거든요. 딱 뛰었는데 권현이 먼저 가져갔어요. 빼도 없어야지. 어? 우리 그러면 동맹을 맺고 한번 찾아볼까? 동맹? 응. 레이드 시작하겠습니다. 오? 안녕. 야, 나 일단 한번만 우리 일단 좀 레이스 시작했으니까 좀 한번 떨어지기 시작했다. 아, 팔 좀 있어. 빠이빠이. 10초 전 아직 시작 안 했구나. Oh god. 아, 제가 우승하겠습니다. 저는 전략이 평화적으로 가는 거기 때문에 그럼 최대한 도망쳐 보겠습니다. 저 진짜 못하는 것 같아요. 혹시 뛰어도 될까요? 죄송합니다. Oh god, okay. 목소리가 들린 거야. 운동. 동치. 저는 지금 총 카드를 3장 들고 있습니다. 그래서 3장 정도면 아직 안전하기 때문에 다른 친구들이 싸워서 서로 이를 때까지 기다리겠습니다. 그리고 제일 okay. 낮은 친구들을 먼저 골라서 탈락을 시키고 okay. 올라가는 걸로. 자, 오세요. 건희랑 힘으로 못 이기는데. 아, 왜 와요? 형들 한 판 뜨자. 왜 저한테 와요? 연습 게임으로 한 판 뜨자. 뜨자라뇨. 주연이. 아, 왜 나한테 그래? 주연아, 한 판 뜨자. 왜 나한테 그래? 주연아, 한 판. 야. 일단 건희랑. 오? Oh my god. 떴어. 너 뭐 고를 거야? 오케이. 나는 딱딱한 거. Oh god. 아니다. 안 내면 진 거 가위바위보. 오? 오. 준 거예요? 네, 주시고요. 한 장 기부 감사합니다. Yeah, thank you for your donation. 아쉬운데, 어? 지석이 어디 있어? 너의 댓글 쳐. 오지마! 너의 니꺼를 치워! 난 평화를 원한다! 나 승부사야! 야, 나 이미 한번 이기고 왔어! 이겼어? 누구랑 있어? 준환이가 잡았는데. 아 진짜 네가 이겼어? 아까 준환이가 졌다니까 준환이한테 가서 한번 뜯어볼까요? 상대자들. 여기 있구나! 졌다는 소식을 들었습니다. 졌어! 저랑 혹시 한 판? 아니 한 판이 아니고 건희 형이 건희 형이 네 장을 찾았어. 건희 형 네 장? 진짜? 그러니까 처음에도 말하는데 네 장을 찾았었어. 지든 이기든 건희 형을 잡아야 돼. 난 너를 지금 난 왜 나 Oh my god. 우리는 우리만의 게임 있지야. 아, 너 몇 장이야? 최장이 끝이야? 한번 해. 아, 어떡하지? 안 돼. 그래, 한번 하자. 한번 해. 연습 게임. 안전잼. 오케이. 여기서 지는 사람이 나오잖아요. 그럼 바로 제가 한번 덧뜨릴게요. Oh my god, he felt so many. 너무 많은데? 저 좀만 더 찾아야 될 것 같은데요? 야, 너가 골라. That's right, because even though they're fighting now, they can still find cards. So that is right. Oh my god. There's a piece of hair on my hand. 너가 골라. 이거?
어? 오케이. 안 내면 진다. 가위바위보. 어? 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 아 이거 어떡해. 자, 보는 거 아니죠? 맞아. 아 이거 어떡해. 자, 보는 거 아니죠? 맞아. 진짜 맞아. 저 좀 찾고 올게요. 정말 건일이 형이 카드를 샀다는 소식을 들었거든? 와 카드 왜 이렇게 많아 이 형? 11장 저랑 파시네요. 11 카드? 들어가주세요. 오케이. 어? 어? 저 얼마 차이신 거예요? 몇 장이야 저게? 안 내면 진다 가위바위보! 어? 어? 아하! 아하! 너 뭐지? 뭐지? 한 번 더 할래? 그래. 안 내면 진다 가위바위보! 오! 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 그래. 오케이. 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 아, 네. 좋은 승부였습니다. 아, 그래. 조심히들 하십시오. 나이스. 나이스. 네, 본전은 뽑았습니다. 저는 이제 얼마 카드가 얼마 없는 친구 들어가면 너무 미안하단 말이에요. 그래서 좀 많은 친구를 찾아서 한번 떠나보도록 하겠습니다. 빠이빠이. 혹시 정수 씨 어디랑 한번 버텨주면 되죠? 한판 하시죠. 근데 나 어디 갔지? 아니야 나 정말 이거 이걸 누가 떼갔는데 괜찮나요? 없어졌어요? 어 주연이가 가져갔는데? 주연이가 양팔에 찼어. 이주연! 저는 일단은 전략적으로 카드를 좀 찾으러 다녀야 될 것 같아요. 지금 너무 빈약하기 때문에. 아 이주연! 이주연! 멈춰! 오씨 멈춰! 여기 뭐가 있니? 힌트를 주셨구나. 좋아 좋아. 멈춰! 나 저 카드란 말이야. 나 싸울까? 나 이제 처음 살았어. 정수 형 같이 한번 하자. 아 이미 이기고 왔어. 아이 참. 그럼 내 대신 내가 공격하게. 처음 살았어. 정수 형 같이 한번 하자. 아 이미 이기고 왔어. 그럼 내 대신 내가 공격하게 해줘. 그렇다면은 같이 동시에 뜯자. 뜯어가. 동시에. 자, 둘, 셋. 오. 오케이. Let's do this. 가위바위보. 오. 나이스! 야 나 지금 다 이기고 있어! 야 지금 다 이기고 있어! 나 방금 딴 건데. 뭐라 이 자식 딴 건데. 나 방금 저기서 딴 건데. 다시 또 카드를 찾으러 가볼까요? Let's find another card. 안 되겠군. 나도 저도 이제 난폭해져야 되겠어요. 너 몇 장이야? 두 장이다. 너도? 너는 다 뺏겼어. He's like, oh no. Oh. 아, 맞지, 맞지, 지금? 맞지, 있어. 내 몸에 어딘가에 있어. 이래도 되는 거야? 아니, 근데 이게 먼저 뜯어보는 게 좋은 거야. Oh, you raise it somewhere on my body. 형, 뭐 낼 거야? 뭐야? 나 카드가. 끝! Oh, okay. 안 내면 진 거 가위바위보! 오? Oh man. 가뜩이나 찾은 카드도 없는데. 그래요? 수고하세요. 아, 야, 큰일 났다. 어떡하지? 저 레전드. He only has 밥솥 같은 카드. Oh. Oh, then oh no. 밥솥 같은 카드. Oh dang. 큰일 났어요. 좀만 더 찾다가 제가 저희 멤버 중에서 그래도 힘은 지지 않아서 끝내면 금방 할 수 있거든요. I hope so. 야, 찾는 건 잘한다니까? 드디어 새로운 카드. 오케이, 오케이, we got something different now. 있어요? 아니, 형이 이제 별점 어디 찍은 거야? Where's your bracelet? 아니, 안 했는데, 안 했는데, 안 했는데. 가위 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 좋아. Oh no. 저한테 제일 많은 거. 많은 거? 나도 제일 많은 거 낼게. 안 내면 진 거 가위바위보! 가위바위보! 어? 나이스! 오짜! 진짜 오늘 뭔가 안 풀리긴 안 풀리나 보다. 저 일단 또 숨어서 카드를 빨리 찾아볼게요. 진짜 그냥 이대로 감옥 가고 끝나겠는데요? 지금부터는 빠르게 가위바위보를 하는 게 맞는 것 같습니다. 건일이 형이 한 200장 갖고 있거든요, 지금? He has a lot. He keeps beating everyone. 카드 몇 장이죠? 아, 왜 이렇게 많아? 아니, 저 몇 장밖에 없어요? 저만 세 개인가요? Only 몇 six! 안 내면 진다 가위바위보! 아! 오. 이겼습니다.
저에겐 남은 카드가 두 장밖에 없습니다. 한 판도 한 판도. 오케이. 안 내면 진나 가위바위보. 오. 아, 저 모든 걸 운에 맡기겠습니다. 자. 안 내면 진다 가위바위보. 아. 어? 안 내면 아니야. 안 되지. 가면 일로 와. 자, 모든 카드가 공개됐습니다. I revealed my card. 가위바위보. 네, 아, 이겼습니다. 그 지석 씨. 저한테 딱 한 장 남았고요. 저한테 이길 수 있는 경우 수는 딱 한 번입니다. 그 카드가 제 카드를 이길 카드일지도. 단판으로 갈까요? 단판으로 갑시다. 단판. 저 지금 여기서 주머니에. He only has one card. We can only do a single round. 사실 근데 이게 지면 끝입니다. 네, 제 주머니에서 그걸 꺼내 가세요. 카드를. 저의 카드는 이겁니다. 어? 저는 일단 보세요. 이기는 카드도 아, 두 장이에요. 어? 네. 저는 이 카드로 가겠습니다. 하나, 둘, 셋. 나이스. 네, 얻었습니다. 그럼 두 장이니까 지연아 한 번 더 하자. 나이스. 자, 이제 생각해보면 가온이가 보가 있어요. 근데 주연이 이겼어요. 그럼 주연이 묵을 가졌단 거겠죠? 그럼 가온이는 빠랑 묵을 가지고 있다. 가온아 일로 와. 가온아 일로 와. 가온아 일로 와. 네 카드는 다 됐다. He knows I know all your cards. He ran. Oh my god. 니는 빠랑 묵을 가지고 있다. 가온아 일로 와. 가온아 일로 와. 가온아 일로 와. 네 카드는 파악했다. Oh my god. Come here. Oh my god, just don't run down the cave. Oh, he runs fast. Holy shit. Oh. Oh my god, we're already at the next episode. Oh no. 너 이거 정성이 또 너 죽이는 거야. 1등과 2등이 가려졌네. 그래서 1등은 15장으로. 와, 야, 이거 반전이야. Oh no, okay, okay, that was actually really funny. They are a mess. Like, as I said in the beginning, they're a hot mess, but it's kind of great in the same sense because they're just being themselves, and like, rock, paper, scissors, I feel like never ends well because they get very competitive, and this entire game is literally based on rock, paper, scissors, and this garden is beautiful, but the holy shit, he ran so fast. Okay, I'm just, we're just gonna jump right into the next episode because, oh no, like, oh no, this is gonna be bad. Let's go, let's see how it ends, let's go. Yes. 가온아 일로 와. 가온아 일로 와. 네 카드는 파악했다. 일로 와. 'Cause he knows he can win. Oh. Oh, we're all running. Oh shit. Oh no. Be careful. 너 카드는 빠묵묵이지. 야, 빠묵묵 일로 와. 야. Oh no. 어. Oh no. Oh no. Oh god, this is bad. Oh poor PD. They are booking it, trying to keep up. This stuff all of them. 멈춰. 너 한 장 남았어? You only have one card left. 목명했잖아. 야! 가온이가 빠가 남은 걸 알았는데 너가 찌를 냈을 리가 없어. 안 냈을 리가 없어. 안 내면 진다. 가위바위보! 어? 어? 이것이 바로 아이고! 니가 해! 어? 자신감이 아이고! 기지! 어? 자신감이 붙었습니다! I'm confident now. 아, 주연이가 아까 찾은 게 찐가? 아, 찾은 게... 아, 찾은 게 찌구나. 아, 잠시만. 네, 카드 남았고요. Barely. 지금 써야 되는 카드는 오드랑 정수가 남았습니다.
Where are they? 아, oh, they're 있다고? hiding. 여기 있다고? 촛불을 들었습니다. 여기 있다고? 여기 있다고. This is ridiculous. 저도 한 200장 있습니다. 아, 200장이요? 주머니에서 꺼내겠습니다. 준비됐습니까? 혹시 한 장인가요? 진짜로? 한번 사주시면 안 되나요? Please save my life. 자, 가! 좋아! 좋아! 와, 답답해, 살아남았습니다. 아, 왜 나한테 이런 시련이 있는 거야? 어, 잠깐만요. 저건 떨어진 건가? 어? 어? 여긴 떨어졌나 봐. 오케이, 카드. 그래, 일단 난 카드 진짜 잘 찾아. You are good at finding cards, but just cards that match the same. 인생은 안 뺏겼어, 안 뺏겼어. 아직 안 뺏겼어. 나이스. 나 뭐 할 거야? 저는요, 저한테 This is absolutely ridiculous. 안 내면 진 거 가위바위보. 드디어. He finally lost you. 첫패입니다. 첫패? 다 이겼어. Yeah, he's been winning. 갈게 가시고요. 방금 뛴 애들 누구죠? 제가 바로 뜯어보러 갈게요. 아, 잠시만. 오야, 없는데 빨리 여기다. 안 돼. Oh no. Oh no. He's only got one card left. 한 장? 제가 퍼스트 죽겠네요. 제가 고를 수 있게 해주세요. 고르세요. 아, 멈추지 말고. 진짜 한 명밖에 없어. No, he seriously, he's only got one left. 가모? 안 내면 진 거 가위바위보. 가온이 파이파이. 애들아, 너네는 다 나처럼 된다. 내가 기다리고 있을게. 이 패자의 비참함. 너 팔찌 어디 있어? 저는 잘 숨겨놨구나. 이거 해리? 어, 그래도 그래. 이거 그래도 재밌는 그림을 잠깐만. There is no way. 여기 어디 있는지 얘기는 하지. 그 형이 찾아야죠. Yeah, it's somewhere on his body. He hit it. Okay. Oh my god, this is ridiculous. 저만의 룰이 있어요. 뭐야? 직접 자신의 운을 고르게 해주거든요. 왜 이렇게 많아요? 나 큰일 났네. He has so many cards. 안 내면 진 거 가위바위보. 오? 아. 아니, 나 오늘 무슨 일이 없다. 생선인가? 감사합니다. 어떡하냐? 잘 먹었습니다. 그래, 일단 난 카드 진짜 잘 찾아. 이번엔 누구를 찾아 떨어볼까? 강준 씨. You're too good. 해야지. 안 돼, 이것도 그냥 뺏으면 재미없죠. 왜? 저랑 대결을 하고 싶으시면 이거를 한번 뺏어보세요. 네. 뺏으세요. 아, 이러면 재미없지. 하자. 아, 근데 키가 커. 형준 씨 운을 시험하겠습니다. 이 승부의 결과는 형준 씨에게 달려 있다. He is ridiculous. Like, choose your card. Choose which one you get to lose by. 전 이걸로 하겠습니다. 맨 끝에요. 네, 알겠습니다. 어, 방금 본 거 같은데 아니죠? 안 봤어, 안 봤어. 방금 그 눈동자에 이 카드가 비쳤는데. Okay. 안 내면 진 거 가위바위보. 오? 아! 어. 뭐지? 오늘 제 날인가 봐요, 아. 여러분. 아, He's definitely winning. 아직 한 판도 안 한 승민이 오드를 찾아야겠습니다. 오드를 찾아서 출발. 오드 어디 있지? 오드. Where is he? Oh, found him. 아무 수도 있어. 형 혹시 지금 몇 판 했어? Konil형, 준환이, 너, 나도 모두가 정수와 아주 치열한 접전을 벌이고 있는 현장인데요. 3명했네. I cannot. 발견한 것 같습니다. I think he caught me. 접근.
This is ridiculous. You shouldn't be here. I should beat him next. 저는 그러면 친구를 기다리는 동안 카드 정리를 하고 있겠습니다. 현재 저는 하나, 둘. Oh my god. 13장이 있고요. 13 cards. 그러면 저만의 목표를 만들어야겠어요. 가장 많은 카드를 가지고 우승하는 게 아니라 모든 카드를 빼앗고 우승하는 목표를 만들겠습니다. 전 이제 봐주지 않습니다. Were you going easy before? Ooh, ooh. 안녕하세요. He was tying his shoe. 친구의 세계는 냉혹한 거 아니겠습니까? 자, 저는 이제 봐주지 않아요. 자, 현대매진 가위바위보. 왜 이러지 진짜? What is this? 많이 좋은 거 같습니다. 한 판 더 하실래요? 아니에요. 힌트 no. 아니에요. 다른 사람이랑 할래요. 한 판 더 하실래요? He's still searching for cards. 뭐니? 똑같은 빡카드. 어, 지현아! 찾았어? 너 땅펑 찾았어? 응. 나 팔까 말까 고민했는데. That's actually really cute. 진정해. 친구 진정해. 말할 게 있어? 나는 What's 우리가 연합을 하면 우리 연합을 해서 건희령을 잡든지 정승을 잡든지 먼저 하자. 정승이 나서? 숨겨놔가지고 일부러 안 뺏겨. 아 벨트. 맞아 벨트 어떻게 모르겠어. 모자 모자 안에 있는 거 아니야? 나 모자 벗기고 올게. 일단 이제 That's right. He did hide his belt. I just yeah. He hid his belt. Oh my god. It's probably in his hat. 그래요. 그럼 저희끼리 일단 동맹을 하고. 알았어. 다른 친구들 걸 먼저 싹 뺏은 다음에. 어 바이킹 한번 데이트 하실래요? 좋죠. 무슨 일이야? 정수 지켜. 정수 내 편이야. 정수 내 편이야. 우린 동맹하자. 우리 저기 제일 많아. 진짜 많아 진짜. 건희령. 건희령. He has tons of cards too. 형 거의 한 통 반 갖고 있는 거 아니야? 근데? 형을 믿고 한 번. 어 진짜 누구도 아무도 없어. 제가 뜯어줄게. 난 아직 5대하고 한 판도 안 했단 말이야. 뜯어줄게. 우리 아이가. 왜? 왜요? 개인전인데? 내가 제일 많기 때문이지. 아니 이거 엄청 많아. 야, 너 뭐 하는 거야 지금 이렇게 신사적이지 않게? 나는 솔직히. 잠깐만 그러면은. 많아. 야, 너 뭐 하는 거야 지금 이렇게 신사적이지 않게? 나는 솔직히. 잠깐만 그러면은 나에게서 인생 결산 한번 열어봐도 돼? 이거 내 거 다 걸고. 어. 진짜? 오! 어. 건희룡이랑 붙어봐도 돼? 진짜? 어? 다 건다? 어? 난 원하지 않아. 그러니까. 이거 나랑 한번 뜰래? 아니 아니야. 뜨지 말고 형 여기 벗었네. 왜? 저랑 뭐? 바이킹 타러. 아 그래? They're getting on the pirate ship. 근데 유리하긴 하지 우리. 전 맨 끝이에요. 나 가운데 탈게. It's so cute and tiny. 뭐 해서 우리 정수? 잠깐만, 잠깐만. 이거 생각보다 무서운데. 오케이. 이거 생각보다 높이 올라간다. 잠깐만. 중력, 중력. 우와, 중력. 잠깐만. 너무. 일단 여기에 지금 카메라가 있잖아. 와, 카메라가 있다고? 근데 내가 건희령한테 카드를 뺏길 수는 없어. 내가 나였다면 어디다 숨겼을까? 아 정수가 이미 찾았구나. 하지만 저거를 바로 가져가게 놔둘 수 없지. It's still right there. Oh my god, the fact that they have to like try to hold like their mic pack in as they're running though. Oh no. 자, 이제 공개할 때가 됐죠. It's time to reveal it.
여기 있어서 돼. 어? 자, 가위바위보 할까? 스톱 잇! 맥맥, 스킵드 비! 오! 어, 목소리 크게 했네요. 야! 아! 어? 아! 오! 야, 누가 나를 구해! He keeps finding the same card! 몇 장이야? 근데 찾았네, 한 장. 아, 또 찾았어? 그러면은 얘가 가위랑 보는 확실한데 어 가위랑 뭐가 확실해? 우리 자신 있으면 가져가. 자신 있으면 난 여기서 내 모든 걸 다 털어낼 수도 있어. 어? 오호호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 
난 바로 낼 거야. 자, 어. 하, 동시에. 자, 하나, 둘, 셋. 어, 그치. 넌 그 와중에 내 걸 가져가야 되겠니? 다시 하자. 아, 보 하나 거의 들구나. 나 확신해. 진짜 안 맞는데. 뭐야? 나 눈 가려. 아, 근데 진짜 미안하다. 나 이 한 장을 정수영한테 가고 올게. 아, 그래? 자, 우리 정수영 모르잖아. 내가 뭐가 있는. 모르지, 가자. 모르지. He just didn't know what I have. 아무나 와봐. 어떻게 하면 구할 수 있죠? He's in jail. 나가고 싶어? 정말, 나가고 싶어? 정말, 네. I do. 가온이한테서 무슨 개인기를 보고 싶을까? 원하는 거 아무거나 다 해드립니다. 원하는 거? 준비돼 있습니다. 감옥에서 지금 20분 동안 준비하고 있습니다. 어? 요새 준비한 귀여운 취미 하나 있잖아요. 스텝. 아, 스텝이요? 어? 제가 한 20분 동안 정승한테 배웠는데. 그렇지, 그렇지. 내가 노래 불러줄게. 이렇게 난 또 잊지 못하고. 어때? 좋아, 이거? That's my dance. I'll let you pass. 가온이, 화이팅! 아, 잠시만. 왜? 저쪽. Into jail you go. 날 밟고 권희령을 이겨줘. 어, 내가 저희 동맹입니다. 우정 동맹. 내가 너크. Friendship eyes. 감옥 가서 가온이랑 놀고 있어. Go play. He's not there anymore. He's been bailed out. 몇장 남았어요. 그러면 다 걸고 합시다. 다 걸고. 너 몇 걸고? 다 걸고. 어차피 1등 아니면. 그래, 다 걸고 갈까? I mean, he's not wrong. 갈까? 안 내면 진거 가위바위보. 어? Come on. 와, 나 진짜 이거 한 장 끝까지 안 쓰고 있었는데. 와, 이렇게 바가 많았는데. 교수님 감옥으로 가실게요. 네. To prison you go. 묘지로 이동됐어. 대박. 야, 나는 방금 살아났어. 너 왜 살아나? 난 정승한테 개인기 보여주고 살아남았어. 아니, 이런 카드가 있어요? 아, 정수영 진짜. 와! 아니 진짜로요? 이렇게 난 또 내 고향이야. 어서 와. 돌아오는 거지. 내가 너고 They share one brain cell. 정수영한테 마지막에 두 번 다 뜯겼거든. 근데 또 와서 주는 카드가 이거야. 결국 전 세 번을 정수영한테. 안녕하세요. 형이랑 두 번 죽였잖아, 형이. 감량 좀 상했습니다. 빨리 사과하시죠. 개인기 한번 보여주세요. 네, 그럼 이제 강수 씨 개인기. 아, 그러면 지성이랑 저 동반으로 아까 그 춤 저 준 거 그거 그 춤 끝낼게요. 이렇게 난. 너 이거 정수영이 또 너 죽이는 거야. Don't you understand? Oh my god, I can't. 정수영 싫어. 우리 끝장을 봐봅시다. 아, 둘이서? 네, 3분 남았어요. These two. 저희가 아마 제일 많은 둘일걸요? 네, 한번 끝장을 봐봅시다. 뽑기하지 말고. 뽑기하지 말고. 아, 나. 잠시만. 저 그냥 아무거나 낼 건데요. 아, 진짜. 저는 아무거나 실내 싸움이 안 되잖아. 진짜 운이구나. 네. 안 내면 진거 가위바위보. 어? 나! 어, 이겼어? 오케이. His little happy bounce is like he had. 나! 어, 이겼어? 오케이. 괜찮아. 아, 또 한다고? 어, 이겼어. 가위바위보는 원래 운의 게임이죠. Yes. 33.3%의 확률. 안 내면 진거 가위바위보. 뭐야?
오? 이겼어? 마지막에 역전극이 나오나 이거? 일단 털어가야겠다. 자, 오케이. 몇 판도 할래? 딱 정하고 하자. 저요? 끝까지. 끝까지 끝날 때까지. 네, 끝날 때까지 할 거예요. 자, 안 내면 진격을 갈보. 아 형 왜? 안 내면 진격을 갈보. 어? 아 형 왜? 뭐야 떠졌어? Once again? 그럼 이래도 되는 거야 진짜? 괜찮아. 진짜? 어. 아, 좀 카드를 He was doing so good about beating people too. 없네요, 이게. 자, 갑시다. 안 넘어진 거 가위바위보. 아, I can't with his laugh. Oh god, his laugh. Oh god, his laugh. Oh god, his precious. Stop it. Shut up. I'm fine. I'm fine. 오마이갓 why is he like this? 안 내면 진 거 바이바이보! 어? 마지막 자 여러분 마지막 가위바위보 okay. 세 개의 가위바위보 우리 돌아서 되자 Let's do it 안 내면 진 거 가위바위보 호? 오! 드라. 이기고 끝낼 거예요? 아 이렇게 훈훈하게 마무리야? 잠깐만. 줄곧길이 남았으니까. 자, 1등과 2등이 결정됐네요. 맞죠? 어. Who won the most cards? So is my question. Yeah. 뭐였을까? 나 모르겠어 진짜. 아 가훈이 아니야? 아. Oh God. 아 여러분 이제 레이스가 끝났는데 혹시 감옥에 네. 가셔서 마지막에 끝난 분들이 누구? 주현이도 감옥 갔어? 면목이 없습니다. 감옥도 감옥도 나름 살기 좋은 곳이에요. 얘들아 빨리 와! 여기 따뜻해! 얘들아! 정수 씨는 꽤나 카드를 많이 획득했던 걸로 들었는데 왜 감옥에 갔지? 보이시나요? 아니 진짜 말도 안 돼 진짜 제가 이만큼 저걸 어떻게 뺏겨? 이거 다 찾아갔는데 대단하다 가위바위보에 운이 없나 봐요 갈취 당한 거 아니지 갈취 누가 내 거를 주머니에서 하나씩 빼갔나 봐 그런 거 같아 안 그러면 어쩔 수 없어 여기 있는 걸 누가 빼갔나 봐 안돼 이거 다 정성이 없고야 맞아. 왜야 팔찌 여기 찾거든 맞아 이게 너무하지 않나 내가 맨 처음에 감독님한테 팔찌 여기 찾아도 괜찮을까 했더니 감독님 굉장히 좋아하셨거든 아니야 어. 그래도 형은 여기 했었어야 돼 자 팔찌가 왜 팔찌야 It's a good spirit 그래. 팔찌가 맞네, 아니잖아 맞네. 너 팔이 세 개야? 팔찌는 따로 팔아 형 여러분 저희가 상상을 좀 다양하게 할 수 있잖아요 I mean it was good though 많이 모았을지 2등부터 발표를 할게요 okay. 2등은 13장으로 권위력 권위력 2등이야? 뭐야? 와. 잠깐만! 진짜 많았잖아 야 이거 반전이야! 오? 자 그래서 1등은 어 그러면 15장으로 준환씨 와. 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 야 이거 진짜 생각도 없었어 I was not expecting that! 뭔가 좀 한이 풀린 기분? 나 이거 진짜 하고 싶었거든 나도, 런닝맨 나도. 이 정성이 소원 이런 거 좋아해요 저 오늘 행복합니다 저런 것도 타고 그랬어야 되는데 그러니까 근데 미니 바이킹도 탔거든요 진짜 재밌었어요 저 진짜 무서웠어요 저 좀 오늘 행복합니다 1등과 2등에게 우승 상품을 드릴 건데 과연 오, 뭐야 오, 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 What is it? 하나씩 나눠갈 텐데 1등이 먼저 고를까요? 어? 와, 둘 중에 하나를 자 내가 한번 봐볼게 먼지만 볼게 저기서 just be sure 내가 봤을 때 안전한지 우리가 It's safe. Poisonous. 저기요, 야, 제 핫도그는 뭘지 진짜 몰랐는데. 혹시 안전한 것 같긴 해. 저기 핫도그 원가에서 산다고 아이핀가요? 누가 먹었어 핫도그? 전 느끼네. 저기 핫도그 원가에서 산다고 아이핀가요? 누가 먹었어 핫도그? 얘는 아이스크림이라 배가 고파서 전 핫도그를 선택했어요. 아, 진짜 맛있겠다. 나도 아이스크림 먹고 싶었어. 나도 아이스크림 맛있다. 저희가 우승으로 특별하게 이거를 드실 수 있는 장소를 제공할 건데 오, 오케이 바이킹의 양 끝에 타셔서 드시면 됩니다 와, 재밌겠다 좋은 게 아니네 재밌겠다 오케이 나 하고 싶다, 나 저 끼니 안 된다 이것이 바로 승자의 여유 타고 싶지? 건우야, 울면 안 돼 아, 이게 바로 승자의 여유다 This is the attitude of a winner 저는 놀이공원을 많이 가봐도
먹으면서 못 하는 거 처음이에요. 나도. Yeah, normally you don't, so you don't throw up. Oh. Wait, oh. 건이려 지금 방금 이중턱 나왔어. 건이려 맛이 어때요? 뭐 뭐야? 맛이 어때요? Please don't throw up. 움직여. A reward or a punishment? What are they doing? Happy death day! Happy, happy worst day! 이쁜 웃고 있지만 살려주세요. 저희끼리 딱 끊는 거. 네. 자, 저희끼리. 지금까지. 아, 그럼. 야, 가온이 가시다. 아, 그래. 하게. 아니, 건이려! 지금까지 한 번만 해줘요! 뭐라고? 지금까지! 자, 지금까지! 렉도! Oh my god, this is so funny. 감사합니다. Oh my god. 보여주세요. For a long time. Oh no. Oh no. Oh no. Oh no. Okay. Okay, that was actually really funny. I was not anticipating who the winner was going to be, so that was a very fun turn of events. And honestly, just seeing a competitive yet healthy environment for them to play in, it was everything, but oh my god, I can't. They're wow. Oh god. Oh no, they're wow.